한복은 한국 전통 이상으로 오랜 세월 동안 한국인의 삶과 문화를 상징해온 중요한 요소입니다. 이러한 한복이 꿈에 나타난다면 그 꿈은 어떤 특별한 의미를 담고 있을 가능성이 큽니다. 한복은 꿈에서 다양한 상징적 의미를 지닐 수 있으며 꿈꾸는 사람의 심리상태나 현재 상황을 반영할 수 있습니다. 이 영상에서는 한복과 관련된 꿈의 다양한 의미와 해석을 살펴보고 실제 사례를 통해 이러한 꿈이 나타나는 이유를 분석하겠습니다. 한복이 등장하는 꿈은 여러 가지 의미를 내포할 수 있으며 이는 꿈꾸는 사람의 현재 상황이나 감정상태에 따라 다르게 해석될 수 있습니다. 일반적으로 한복 꿈은 다음과 같은 의미를 가질 수 있습니다. 한복은 전통과 가족을 상징하는 대표적인 의상입니다. 한복을 입는 꿈은 꿈꾸는 사람이 자신의 전통적 가치나 가족에 대한 생각을 하고 있음을 나타낼 수 있습니다. 이는 가족과의 관계가 중요해지고 있거나 전통적인 가치에 대한 재평가가 필요하다는 신호일 수 있습니다. 한복은 한국인으로서의 정체성을 상징하기도 합니다. 꿈에서 한복을 입는 것은 꿈꾸는 사람이 자신의 정체성에 대해 고민하거나 자신의 문화적 배경에 대해 자부심을 느끼고 있음을 나타낼 수 있습니다. 이는 특히 해외에 거주하는 한국인들이나 자신이 속한 사회에서의 위치를 고민하는 사람들이 자주 꾸는 꿈일 수 있습니다. 한복은 주로 중요한 행사나 의식에서 입는 의상입니다. 꿈에서 한복을 입는 것은 꿈꾸는 사람이 중요한 행사나 인생의 전환점을 앞두고 있음을 나타낼 수 있습니다. 이는 결혼, 졸업, 성년식 등 인생의 중요한 순간을 상징할 수 있으며 꿈꾸는 사람이 그 순간을 기대하거나 두려워하고 있음을 반영할 수 있습니다. 한복이 등장하는 꿈은 때로는 전통과 현대의 갈등을 반영하기도 합니다. 꿈에서 한복을 입는 것이 어색하거나 불편하게 느껴진다면 이는 꿈꾸는 사람이 전통적인 가치와 현대적인 살 사이에서 갈등을 겪고 있음을 나타낼 수 있습니다. 이는 특히 전통적인 가치관과 현대적인 사고방식이 충돌하는 상황에서 자주 나타날 수 있습니다. 한복과 관련된 꿈은 꿈의 구체적인 상황과 맥락에 따라 다양한 해석이 가능합니다. 다음은 한복 꿈의 몇 가지 대표적인 해석입니다. 한복은 결혼식에서 흔히 입는 전통의상으로 결혼과 관련된 꿈에서 자주 등장합니다. 결혼식에서 한복을 입는 꿈은 결혼에 대한 기대감이나 두려움을 반영할 수 있습니다. 또한 이 꿈은 결혼에 대한 준비 상태나 결혼 생활에서의 역할에 대한 고민을 나타낼 수 있습니다. 한복은 명절이나 제사와 같은 전통행사에서 자주 입는 의상으로 이러한 행사와 관련된 꿈에서도 나타날 수 있습니다. 한복을 입고 전통행사를 준비하거나 참여하는 꿈은 꿈꾸는 사람이 전통적인 가치를 중요시하고 있음을 나타낼 수 있으며 때로는 가족과의 관계를 재평가하는 과정에서 나타날 수 있습니다. 한복이 꿈에서 부담스럽거나 불편하게 느껴진다면 이는 꿈꾸는 사람이 전통적인 가치나 역할에 대해 부담을 느끼고 있음을 나타낼 수 있습니다. 특히 전통적인 역할이나 기대가 자신에게 부적합하다고 느낄 때 이러한 꿈을 꾸게 될 수 있습니다. 살해 1. 결혼 준비와 기대 한 20대 여성이 꿈에서 결혼식을 앞두고 한복을 입고 있는 꿈을 꾸었습니다. 이 꿈은 그녀가 실제로 결혼을 앞두고 있었고 결혼 준비에 대한 기대와 동시에 약간의 불안을 느끼고 있음을 반영한 것으로 해석되었습니다. 그녀는 꿈을 통해 결혼이 자신의 삶에서 얼마나 중요한 사건인지를 다시 한번 깨닫게 되었으며 이를 계기로 결혼 준비에 더 집중하게 되었습니다. 살해 2. 전통과 현대의 갈등 한 젊은 남성이 꿈에서 한복을 입고 회사에 출근하는 꿈을 꾸었습니다. 이 꿈은 그가 전통적인 가치와 현대적인 삶 사이에서 갈등을 느끼고 있음을 나타낸 것으로 해석되었습니다. 그는 가족의 기대와 자신의 현대적인 가치관 사이에서 혼란을 겪고 있었으며 이 꿈을 계기로 자신의 가치관을 재정립하는 데 도움을 받았습니다. 살해 3. 가족에 대한 그리움 해외에 거주하는 한중년 여성이 꿈에서 명절에 가족과 함께 한복을 입고 있는 꿈을 꾸었습니다. 이 꿈은 그녀가 고국과 가족에 대한 그리움을 느끼고 있음을 나타낸 것으로 해석되었습니다. 꿈을 통해 그녀는 가족과의 유대감을 다시 한 번 느끼게 되었으며 가족과의 관계를 더욱 소중히 여기게 되었습니다. 한복이 등장하는 꿈은 꿈꾸는 사람의 심리상태, 현재 상황, 그리고 문화적 배경에 따라 다양한 의미를 가질 수 있습니다. 이러한 꿈은 때로는 전통적인 가치와 가족에 대한 재평가를 요구하거나 중요한 인생의 전환점을 앞두고 있음을 시사할 수 있습니다. 한복 꿈을 꾸게 되었다면 그 꿈이 자신의 삶에서 무엇을 의미하는지 깊이 생각해보고 필요하다면 현실에서의 조치를 취하는 것이 중요합니다. 자신이 하고자 하는 일이 잘 풀리도록 누군가가 도움을 주게 된다. 도포 차림의 백발도인이 나타나는 꿈 뜻밖의 귀임이나 확실한 실력자를 만나 지도와 도움을 받게 된다. 두루마기 한복을 누군가가 주는 꿈 신용자, 학위 등을 얻으며 어떤 협조기관을 만나게 된다. 두루마기, 도포, 잠바, 코트 등의 옷을 입는 꿈 협조자, 은인을 만나거나 신분이 고개해지니 명예나 권세가 주어진다. 머리를 빡빡 깎고 바지 저고리를 입은 동자가 방 안으로 들어오는 꿈 집안에 악기가 발동하여 우한과 질병이 생기게 된다. 부설, 싸움, 사고 등이 발생한다. 벽에 검은 치마 저고리가 걸려있는 꿈 집안에 우한이 생기고 질병과 사고로 인해 힘든 시간을 보내게 된다. 부부가 한복을 곧게 차려입고 외출하는 꿈 부모님을 찾아뵙거나 관원상재로 친인척 집을 방문하게 된다. 빨간색 한복을 가지려 하는 꿈 적극적으로 행동한다면 운이 상승하여 진행하는 일이 잘 풀리게 된다. 색동 저고리와 다홍 치마를 입는 꿈 온종일 기분이 좋은 기쁜 일이 생긴다. 상장, 혼장, 명예, 만남 등이 따른다. 색동 저고리를 입는 꿈 좋은 사람과 좋은 인연을 맺게 되거나 이성과 연애를 하게 된다. 손님이 한복 부루마기 속에서 서류 뭉치를 꺼내는 꿈 실제로 공 사문서에 관련된 일이 발생하거나 정보와 깊은 소식을 듣는다. 어머니가 신부가 되어 한복이나 웨딩드레스를 입고 결혼식을 올리는 꿈 어머니가 신부가 되어 결혼식을 올리는 꿈은 어머니의 신상에 심각한 우한이 닥칠 조짐일 수 있다. 무엇보다 건강에 치명타를 입을 중환을 앓게 되거나 돌아가실 수도 있다. 장거리 여행이나 신경 쓸 일은 피하도록 하시는 게 좋겠다. 각별한 조심과 마음의 준비가 필요하다. 어머니가 하얀 옷을 입고 있거나 한복을 입고 결혼하는 꿈 어머니가 하얀 옷을 입고 있거나 한복을 입고 결혼하는 꿈을 꾸게 되면 어머니가 중병에 걸리거나 돌아가심을 뜻한다. 또는 가족 간의 뜻이 맞지 않아 불화가 있을 징조다. 예쁘게 화장을 하고 연두 저고리와 다음 치마를 입는 꿈 결혼하지 않은 사람은 선을 보게 되며 결혼식을 올리고 많은 하객으로부터 행복의 박수를 받는다. 저고리 코트 등의 옷을 벗어 벽에 거는 꿈 직접적인 협조자, 협조기관과의 유대를 끊고 간접적인 영향을 받거나 자신의 업적을 어떤 기관, 신문지 등에 발표한다. 파티용 드레스나 홈 드레스 한복 또는 한복 옷감을 선물 받는 꿈 파티용 드레스나 홈 드레스를 선물 받는 꿈은 공적으로 알고 지낸 남성이 자신에게 구애를 하거나 어려운 일을 앞장서서 해결해줄 예지몽이다. 한복 옷고름 꿈 한복에 옷고름이 더럽거나 없다면 연인 또는 부부 사이에 문제가 생긴다. 한복 옷고름에 나비가 앉는 꿈 결혼을 하지 않았다면 자신의 배우자를 만나게 된다. 한복 집에서 옷 한 벌을 맞추는 꿈 특수한 조건하에서 경조사에 사용할 예물을 준비하게 된다. 작업, 정타, 온사 문제 등이 있다. 한복 차림으로 윗어른에게 큰절을 하는 꿈 고사가 있거나 윗사람을 찾아 뵙게 된다. 성명, 교당을 찾는다. 한복 차림의 여인들이 손과 손을 잡고 원을 그리며 강강술래를 부르는 꿈 조직에서 목적과 이익을 위하여 각자 맡은 바 책임을 철저히 수행하게 된다. 협동심, 의리 공동체, 유대감, 동업 공동투자, 조직구성 등 대업과 성적을 달성한다. 한복을 깨뜻이 입고 앉아 자손에게 저를 맞는 꿈 실제로 친인척이나 자손들이 찾아와 상면을 하게 된다. 의식, 뒤빈 등이 있다. 한복을 맞추는 꿈 집안에 경사스러운 일이 생긴다. 취업이나 바라던 회사에 입사하게 된다. 한복을 벗는 꿈 인생이 도움이 될 조언자나 조력자 등 귀인을 만나게 된다. 한복을 선물 받는 꿈 이성에게 사랑 고백을 받게 되거나 마음에 두고 있는 이성과 사귀게 된다. 한복을 입고 머리를 감는 꿈 신변에 좋은 일이 생긴다. 자신이 하고 있는 분야에서 만족할 만한 성과를 거두며 사람들에게 능력을 인정받게 된다. 한복을 입고 시장에 가는 꿈 오랜 기간 투자하고 노력했던 일이 성공하게 된다. 이로 인해 많은 재산과 재물을 얻게 되고 집안의 경사로 많은 사람들의 부러움을 사게 된다. 한복을 입고 저를 하는 꿈 자신보단 아이가 많거나 신분이 높은 사람을 찾게 된다. 종교시설에 방문하게 된다. 한복을 입는 꿈 귀인의 도움을 받아하고 있는 일들이 잘 풀리된다. 신분상성과 명예를 얻게 된다. 한복의 옷고름이 떨어지거나 단추가 떨어지는 꿈 그동안 알고 있던 친구들이나 사업적으로 알고 지내는 가까운 사람들과의 인간관계가 깨질 짐조 한복이 옷장에 걸려있는 꿈 자신이 추진하는 일에서 만족할 만한 성과를 얻게 된다. 흰 한복을 입는 꿈 오랫동안 걱정하던 근심거리가 원만하게 해결된다. 흰색 한복을 입고 결혼하는 꿈 부모로부터 뜻하지 않은 유산을 받게 된다. 수돌로부터 뜻하지 않은 것 같다. 적의 누구로부터 뜻하지 않은 것 같다. 흰색은 이슈을 받게 된다. 감사합니다.